ขุดคิวงานออกมารัวๆ วันที่ 18 ที่มุกดาหารจบไป วันที่ 19 โผล่ขึ้นมา งานนี้ธิดาลาวได้เดินสายทำคอนเสิร์ตแบบจุใจแน่นอน สวัสดี สบายดี FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำของ FC น้องธิดาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว อยู่สหรัฐอเมริกา อยู่ต่างแดนต่างๆ มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม ค่อยค่ำยามแลง คันสิว่าค่อยค่ำยามแลงก็บ่แม่นเด้ เขาเอิ้นว่าเท่าใดแล้วมื้อนี้ เอาช่วงมืดๆ ค่ำๆ ก็แล้วกัน ก็หวังว่า FC แฟนคลับทุกคนน่าจะกินข้าวกินน้ำกันสำเร็จเสร็จสิ้นเป็นที่เรียบร้อยแล้วล่ะ บางคนก็กำลังที่จะเข้าอู่สู่นอน บางคนก็กำลังเข้ากะเวร ยามเฮ็ดเวียกเฮ็ดงานตอนกลางคืนเนาะ ท่านผู้ชม ชีวิตของคนเฮาเกิดมามันบ่คือกัน บางคนก็ได้นั่งห้องล้าห้องการ บางคนก็ได้นั่งตากแดด นั่งตากหมอก ชีวิตมันต้องได้สู้ต่อเนาะ ดังกับศิลปินก็เช่นเดียวกัน น้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล ในอนาคตอันใกล้นี้พวกเฮาก็จะได้เห็นคอนเสิร์ตน้องเนาะ ออกมารัวๆ นับตั้งแต่วันที่ 12 เดือนหน้านี้ แต่ว่าช่วงนี้ก็ให้ FC แฟนคลับให้อดให้ทน อดใจรอเนาะ ภาษาเขาเอิ้นว่าสุภาษิต มีคำหนึ่งที่เขาเจ้าเว้าว่า อดส้มจั่งได้กินหวาน ช่วงนี้ก็อดกินเปรี้ยวไปก่อน มันอาจจะขื่นขมแหน่ จะเปรี้ยวแหน่ จะส้มแหน่เนาะ ทะลุเข้ากลางเดือนหนึ่ง ก็จะได้กินหวาน ชมคอนเสิร์ตน้องธิดาลาวแบบจุใจไปเลยเนาะ เมื่อประมาณ 11 ชั่วโมงที่ผ่านมานี่ ทุกคน ประมาณ 11 ชั่วโมง ประมาณ 1 ชั่วโมงที่ผ่านมานี่ ทั้งเพจของพ่อเดี่ยวหนังตะลุงได้ออกมาโพสต์เคลื่อนไหวแบบนี้ เจอกันวันที่ 19 ที่ลานหน้าศึกษา อันนี้มันหยังนี่ ลานหน้าศึกษาพันธุ์บ่นี่ อำเภอเลิงนกทา จังหวัดยะโสครับผม ประโยคสั้นๆ แต่เฮ็ดให้ FC แฟนคลับของน้องธิดาลาวหัวใจฟู หัวใจเต้นตุบๆ ตับๆ มาเบิ่งเป็นการวัดขุมกำลังว่าน้องธิดาลาวมีกระแสแท้บ่ โด่งดังแท้บ่ แถวเขตภาคอีสาน 10 งาน เกือบ 10 จังหวัด มาเบิ่งว่าจังหวัดใดจะมี FC แฟนคลับน้องธิดาลาวหลายกว่าหมู่ เฮาก็จะได้มาพิสูจน์กันในคอนเสิร์ตครั้งนี้แน่นอน หนังตะลุงลูกทุ่งหมอลำเนาะ เนี่ย คืนวันที่ 19 ว่าซั่น มกราคม 2569 เชิญชมมินิคอนเสิร์ตหนังตะลุงลูกทุ่งหมอลำ น้องเดี่ยวภาคอีสาน ว่าซั่นเด้ แล้วกะอีหยังนี่ ลานหน้าตึกๆ แล้วก็พร้อมเบอร์โทร เป็นการตัดต่อรูปของพ่อเดี่ยว บ่ฮู้ว่าผู้ใดเนาะมาเฮ็ดอันโปสเตอร์ตัดต่อให้ลาว หรือว่าตัดต่อเองได้ คันเฮ็ดเองได้นี่สุดยอดเลย เรื่องพกเรื่องพิมพ์เรื่องหยังต่างๆ โทรศัพท์คอมพิวเตอร์นี่เขาเจ้าใช้เป็นหมดเด้เนาะ ผู้พิการทางสายตาต้องยอมรับว่าเขาเจ้าเก่ง เก่งกว่าเฮาหลายเท่า หลังจากนั้นเนาะ ท่านผู้ชมจะได้เห็นเวทีใหญ่ของเดี่ยวหนังตะลุงบ่ ได้ยินข่าวๆ ว่าเวทีของเดี่ยวหนังตะลุงมีเวทีใหญ่แล้วก็มีเวทีน้อย เห็นบ่ มีเวทีเฉพาะหนังตะลุง แล้วก็จะมีเวทีของเฉพาะเพลงอีก คอนเสิร์ตนะ สมัยก่อนเนาะ ก็เห็นลาวทัวร์คอนเสิร์ตอยู่ใดก็มีเวทีส่ำเวทีหมอลำซิ่งนี่แหละ เจบ่าวลาวก็ฮู้จักลาว แต่ว่าก็บ่ได้ติดตามอย่างใกล้ชิดนะ บ่ได้ติดตามแบบเอาจริงเอาจังนะ มักอย่างเดียวคือตอนประเทศไทยเขาเจ้าเกิดการยึดอำนาจหั้นนะ ไปฟังลาวเล่นหนังตะลุง พากย์หนังตะลุง มันสามารถดึงเอาเรื่องราวเหตุการณ์บ้านเมืองเอามาใส่กับหนังตะลุง แล้วไปพากย์เสียงผู้นั้นพากย์เสียงผู้นี้ ออกมาแล้วมันม่วนม่วน รู้ไหม แล้วตั้งแต่นั้นข้อยกะ วิดตอนรัฐประหารมาแล้วข้อยกะบ่ได้เบิ่งบ่ได้ชมเลย จนมากระทั่งปัจจุบันนี้ คันกรณีว่าบ่ได้ติดตามน้องธิดาลาว ก็คงจะลืมเดี่ยวหนังตะลุงไปแล้ว บังเอิญ บังเอิญ สองคนนี้ก็มีดวงสมพงษ์กัน จึงเฮ็ดให้ได้มาพบมาพ้อกัน มันจึงเฮ็ดเฮา โดยเฉพาะเฮ็ดให้คนฝั่งลาวได้เห็นวิถีวัฒนธรรมการพากย์หนังตะลุงไปในโตเนาะ ท่านผู้ชม FC แฟนคลับ สำหรับคนลาวของพวกเฮาเจ้าข้อยกะ เขาเจ้ากลับไปเข้าในเขตพื้นที่ในแล้ว พวกเฮาก็บ่สามารถข้ามไปหากันได้อย่างง่ายดาย ก็อาศัยแต่สื่อช่องทางนั่นแหละ อาศัยยูทูบเบอร์ อาศัยเพจต่างๆ อยู่ทางฝั่งไทย ก็เป็นผู้ถ่ายทอดเอามาให้เฮาเบิ่งเนาะ บ่ว่าจะเป็นช่องหลักๆ ก็ช่องพ่อภูศรีวิไล ช่องไอเค ช่องแม่เจี๊ยบ ช่องยายหลอกยายลุน หลายช่องท่านผู้ชม พวกเฮาก็จะได้เบิ่งแล้วก็ได้แชร์ได้ชมจากเขาเจ้าเหล่านี้เป็นต้นเนาะ ข้อยคิดว่าวันที่ 19 นี่กระแสของน้องธิดาลาวก็คงจะโด่งดังเปรี้ยงปังแล้วแหละ แต่ว่าข้อยยังบ่อุ่นใจว่าวันที่ 12 13 14 นี่ 2-3 วันเริ่มต้นนี่นะ กระแสของน้องจะเป็นแนวใด ทั้งหน้าเวทีจะอะยะหรือบ่เนาะ แล้วที่ผ่านมานี่พ่อเดี่ยวนี่เคยมาแสดงหนังตะลุงอยู่ทางภาคอีสานหรือบ่ อันนี้บ่แน่ใจเด้อ เพราะว่าปัจจุบันนี่มื้อวานมื้อก่อนนี่ยังเห็นเดี่ยวหนังตะลุงไปแสดงอยู่ทางภาคใต้อยู่ใด ไปแสดงอยู่ทางภาคใต้พุ้นน่ะทุกคนเอ้ย เห็นบ่ เมื่อ 11 ชั่วโมงที่ผ่านมาลาวก็แสดงอยู่ที่วัดนางลาดว่าซั่น ตำบลโคกสะบ้า อำเภอนายง จังหวัดตรังพุ้นน่ะ ลาวไปแสดงเก็บอันน่ะ เก็บคอนเสิร์ตหนังตะลุงของลาว ป๊า คนไปเบิ่งไปชมบักหลายๆ แล้วบ่ฮู้ว่าภาคอีสานมันจะเป็นแนวใด เพราะว่าลาวก็บ่ค่อยรับงานทางภาคอีสานนะ ตามที่ข้อยเบิ่งนะ เพราะว่าหนังตะลุงนี่เป็นหนังภาคใต้ ประเพณีของภาคใต้ คนภาคใต้จะจ้างหลายกว่า เพราะนั้นอีสานมีบ่ก็อาจจะมีแต่เล็กๆ น้อยๆ มันก็เป็นการ คันกรณีว่าพ่อเดี่ยวจะเดินสายทางอีสาน มันก็อาจจะบ่มีคนจ้าง เพราะว่าประเพณีอีสานบ่เบิ่งหนังตะลุง ก็เลยเอาประเพณีอีสาน ประเพณีลาว เรื่องหมอล็อกหมอลำมาบวกใส่กับหนังตะลุง เพื่อเป็นการเผยแพร่หนังตะลุงในโตเลยท่านผู้ชม โดยการดึงเอาน้องธิดาลาวเข้ามา คันไปดึงเอาศิลปินโด่งดังอยู่วงใหญ่ เขาก็อาจจะบ่ร่วมนำเนาะ น้องธิดาลาวก็พอมีกระแส พอโด่งดัง ต่างฝ่ายต่างลุบๆ โผล่ๆ เอามาบวกใส่กัน มันก็จะกลายเป็นชื่อเสียงโด่งดังแตกบูมขึ้นเป็นมิติใหม่ของวงการบันเทิงไทยก็ว่าได้ ท่านผู้ชม เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ก่อนนอน ฝากกดไลค์ กดแชร์ กดติดตามให้แหน่ อย่าฟ้าวเบื่อ อย่าฟ้าวซังขี้หน้ากันหลาย FC แฟนคลับทุกท่านก็ได้ ไผมีคำคิดคำเห็นคือแนวใดก็ส่งข่าว ส่งข่าวมาโอ้มาลมแลกเปลี่ยนบทเรียนนำกันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี